వినిక్షీ నువ్వు చాలా గ్రేట్ లివర్ ఆపరేషన్ అయిన వెంటనే మళ్ళీ నువ్వు ఈ విషయం తాగుతున్నావు అంటే నువ్వు చాలా గ్రేట్ లవ్ లో ఫెయిల్ అయిన వాళ్ళెవరూ నీలాగా ఆలోచించుంటారేమో గిన్నిస్ బుక్ వాళ్ళకి తెలిస్తే నీ పేరు నిమిషాల్లో ఎక్కిచేస్తారు ఏంటి నువ్వు చేస్తున్న పని నీకు తెలియదా రోజు చేసేదేగా దిస్ ఇస్ గ్లాస్ దిస్ ఇస్ వైన్ బోత్ ఆర్ మిక్స్ అందుకే అడుగుతున్నాను మత్తుండి తాగుతున్నావా అసలు ఏమనుకుంటున్నావే నువ్వు అనుకోవడానికి ఏముంది నా మతి గతి తప్పింది గతి లేని నా బతుకి గతులు గతాలు ఇప్పుడు ఎందుకు కానీ చెప్పబెట్టకుండా హాస్పిటల్ నుంచి ఎందుకు వచ్చేసావు అడిగేది నిన్నే నాకు అక్కడ ఉండాలనిపించలేదు హాస్పిటల్లో ఎవరికి ఉండాలనిపించదు ఖచ్చితంగా పేషెంట్లే ఉంటారు ఆ అన్వేషణ చూసి ఉండాలనిపించలేదు నువ్వు వాడు వాడి లవ్వర్ని కలిసి మాట్లాడుతున్నారుగా అందుకే వచ్చేసా నువ్వు మళ్ళీ పుట్టావు ఇప్పటివరకు తాగి తాగి నీ లివర్ పాడు చేసుకున్నావు ఇప్పుడు వాడి లివర్ కూడా పాడు చేస్తావా ఏంటి నువ్వు చెప్పేది వాడంటే ఎవరు అవునే నీకు లివర్ ఆపరేషన్ జరిగింది అది డొనేట్ చేసింది ప్రేమలో అనుమానం రావచ్చు ఈగోలు రావచ్చు దానివల్ల విడిపోవచ్చు కానీ డౌట్ మాత్రం ఉండకూడదు అసలు ఈ డౌట్ అనే ప్రేమే ప్రేమే కాదు దాని గురించి నీకు నీ గురించి దానికి డౌట్ అదే కారణం అన్వేష్ నిన్ను మోసం చేశాడని నీకు డౌట్ నువ్వేమో అది నేను సరిగ్గా ప్రేమించట్లేదని నీ డౌట్ దానివల్లే మీరిద్దరు ఇంత దూరం వచ్చారు ఒక్క నిమిషం మీరిద్దరూ అంతా మర్చిపోయి ప్రశాంతంగా ఆలోచించండి ఒకరిని విడిచి ఒకరు ఉండగలరేమో ఆలోచించండి అదే ప్రేమ కాకుంటే మీరెప్పటికీ దేవదాసులే మినిక్షి నేనెవరో కూడా నీకు తెలియదు ముక్కు ముఖం తెలియని ఒక అమ్మాయి సూసైడ్ లెటర్ రాస్తే ఆ అమ్మాయిని కాపాడడానికి వీడు ఎలా తిరిగాడో నాకు తెలుసు ప్రాణానికి ప్రాణంగా ప్రేమించిన అమ్మాయి ప్రియురాలని చెప్పి తెలిసిన తర్వాత ఎంత వేదన వీడు అనుభవించాడు అది నాకు తెలుసు అయినా ఇది నిజమైన ప్రేమ కాకపోతే ఆ లెటర్స్ అన్ని వీడికే ఎందుకు దొరికాయి మిమ్మల్ని మళ్ళీ కలపాలని ఆ దేవుడు అలా చేసింది ఆఖరికి హాస్పిటల్లో మిమ్మల్ని తెలియకుండానే బయటకి నువ్వని తెలిసాను లివరే ఇచ్చేశాడు ఇదిగో సౌరుద ఈ సౌరుద నిన్ను ప్రేమిస్తున్నాను నిన్ను ప్రేమిస్తున్నానని చెప్పి వెంట తిరిగినప్పుడల్లా నీ గురించి ఆలోచించాడు
నామది తపించిపోతుంది, దీనిక సహించలేనుంది. నువ్వే ప్రపంచం అంటోంది, నువ్వు లేకలేదే అంటోంది. ఇదిగో వస్తున్నాదంటూ మనసే అల్లరి చేస్తుంది. ఇదిగో వస్తున్నాదంటూ మనసే పులకరిస్తుంది. ప్రతిరోజు కలలే కంటున్నా, నీ మాటలు వింటున్నా. నువ్వు వచ్చే దారిన చూస్తున్నా, నేను ఎదురే చూస్తున్నా. ప్రతిరోజు కలలే కంటున్నా, నీ మాటలు వింటున్నా. నా కళ్ళలో నీ రూపం కదిలే కదిలే, నా మనసులో నీ ధ్యానం మెదిలే మెదిలే. ఒకరంటే ఒకరికి ఇష్టం, కానీ అలవడానికుందో సమయం.